สบายดี สวัสดีพ่อแม่พี่น้อง ฝั่งลาวและฝั่งไทย ยินดีต้อนรับเข้าสู่ช่องผู้นาผู้ใจพาหล่อจ้าทุกคน มื้อนี้เป็นมื้อวันอังคารเนาะ วันที่ 11 เดือน 8 2026 ผู้นาผู้ใจก็กำลังสิเกียมตัวออกไปขายน้ำคือเก่าพี่น้อง อยู่ตลาดวารินเนาะ มาให้กำลังใจพี่น้องฝั่งลาวเด้อ จำปาสัก ปากเซ ลาวใต้เนาะ ได้ยินข่าวว่าน้ำสิมาเนาะ น้ำสิท่วม ระมัดระวังกันเด้อทุกคน เป็นกำลังใจให้เด้อจ้า ผู้นาผู้ใจเองก็อยู่อุบลเนาะ เดือนหน้าผู้นาผู้ใจก็กลับเมือต่อพาสปอร์ตเนาะพี่น้อง จั่งใดก็เป็นกำลังใจเด้อค่ะ สู้ๆ จ้าทุกคน อยู่จำปาสักเนาะ ลาวใต้ หรือว่าทุกแห่งเนาะ เตรียมรับมือน้ำสิท่วมเนาะทุกคน ระมัดระวังกันเด้อจ้า เดี๋ยวผู้นาผู้ใจกำลังสิออกไปตลาดวารินจ้าทุกคน เดี๋ยวสิไปถ่ายเอาภาพบรรยากาศตลาดเช้าให้เบิ่งเนาะทุกคนเนาะ อยู่ห้องจ้า กำลังสิออกเดินทางไปตลาดจ้าทุกคน เดี๋ยวไปเจอกันตลาดวารินเด้อจ้า คน ตอนนี้กำลังสิเดินทางไปตลาดวารินนะคะทุกคน ไปกับมอไซค์คู่ใจของผู้นาผู้ใจค่ะทุกคน ว้าว นี่คือทางออกเนาะ ทางสิไปตลาดวารินจ้ะทุกคน ผู้นาก็สิไปทางลัด มันก็สิฮอดไวกว่ากัน นี่เป็นซอยทางเข้าของผู้นาผู้ใจทุกคน บ่อนพัก มันก็สิมีหลายซอยจ้ะทุกคน เพราะว่าบางคนก็ตรงมาซอยทางหน้า แต่ว่าส่วนมากผู้นาผู้ใจก็สิลัดซอยนี้นะทุกคน ว้าว เส้นทางไปตลาดวาริน นี่ผู้นามาทางซอยนี้นะทุกคน ว้าว ทุกคน บรรยากาศยามเช้าจ้า ผู้นาผู้ใจมาซอยลัดเนาะ ทางของผู้นา ออกไปนี้ก็เลี้ยวซ้ายค่ะ มันมีหลายซอยพี่น้อง บางเทื่อก็ลืมก็มีเด้ ในตัวเมืองวาริน ผู้นาผู้ใจก็ยังเคยลืมนะ มันหลายซอยหลายนะ เลี้ยวซ้ายออกมานี่ แล้วก็สิมีแยกทางหน้า เดี๋ยวจะเลี้ยวขวาตรงไปเลย ก็สิกลายไปทางฮ้านพี่กระแตและฮ้านอาหารตามสั่งที่ว่าผู้นาไปเดียว เส้นทางจะไปตลาดนะคะทุกคน ฮอดแยกนี้แม่นบ่ แล้วก็เลี้ยวขวาบัดนี้ ว้าว แล้วก็ตรงไปเลยทุกคน ประกายไฟแดงมันเป็น ตรงไป ตรงไปนะคะ ทางจะไปตลาดวาริน พาเอาเส้นทางมาบอกพ่อแม่พี่น้อง เพราะว่าอยู่ของผู้นาแต่ละมื้อแต่ละเลของผู้นาเนาะ จะได้เดินทางออกมาตลาดวารินก็ไกลเติบเลย ออกจากห้องเพื่อไปฮอดตลาด มาทุกคน เดี๋ยวไปเจอกันตลาดเด้อ โอ้ ตลาดเช้าวารินจ้า ผู้นาผู้ใจขับรถเมื่อกี้ ก็เลยตัดภาพมาตอนใกล้สิฮอดตลาดเนาะทุกคน เดี๋ยวผู้นาผู้ใจสิฝากรถเขาเจ้าไว้ แล้วก็สิไปรอถ่ายตลาดเช้าให้เบิ่งเด้อทุกคน ว้าว นี่แหละเนาะ คือตลาดเช้าวารินนะคะ ใครอยู่ฝั่งลาวก็มาซื้อของซื้อสิ่งได้เด้อ ตลาดมีทุกเวลา นี่เป็นตลาดยามเช้าทุกคน เดี๋ยวผู้นาผู้ใจไปถ่ายภาพบรรยากาศให้เบิ่งเด้อ ทุกคน ตลาดเช้าวารินนะคะ ดูสิ ของกินบ้านๆ เนาะพี่น้อง สะตอ สะตอ ใครที่ว่างก็มาเลาะตลาดวารินได้เด้อพี่น้อง เนี่ยอยู่เนี่ยกินบ้านๆ เฮาเองจ้า ตลาดเช้า ตลาดเช้า ว้าว ไก่ มีหมู มีเป็ด มีไก่ มีปลา มีหอย ทุกคน ทุเรียน ทุเรียน ผักหมี่ ไผสิอยู่ฝั่งลาวก็มาเลาะได้เด้อทุกคน ที่ว่ามาในอุบลหรือว่าตลาดวารินนี่เนาะทุกคน มาเลาะซื้อได้เด้อ รางวัล รางวัล มาเลาะมาช็อปได้เด้อทุกคน ซื้อแน่ข่าว ตลาด ตลาดจ้า ปลา ว้าว ใหญ่ปลาเนี่ย ทะลุงทะ เด้ ฮ้านอ้ายเนาะ มีครบเบิดพี่น้องพุ้นน่ะ คนขายก็สวยๆเนาะ ขายดีบ่สาว ทะเล ทะเล ไปไกลไปไกลมาอุดหนุนได้เด้อจ้า ฮ้านเอื้อยผู้น่าผู้ใจเนาะ ฮู้จักกันนะเพิ่นเนาะ ขายแต่ข้าวโพดไม่มีหมอยเนาะ เฮ้อ เป็นไง ผักสด ผักสดค่ะ คนหลายแฮงทุกคน แต่เช้า ตลาดเช้าก็สิประมาณนี้แหละทุกคน ผู้ใดที่ว่างอยู่ในเมืองอุบลหรือว่าวารินก็มาเลาะได้เด้อทุกคน ผักสด ผักสด ปลาทงปลาทูมีเบิดค่ะ จิ้งหรีด บ่ได้แพงเด้พี่น้อง เริ่มต้น 10 บาท 20 บาทเนาะ ตลาดวารินก่อนเฮ็ดงานเนาะ ปูนาก็สิมาถ่ายภาพบรรยากาศยามเช้าให้พ่อแม่พี่น้องได้เบิ่งได้ชมกัน เห็ด มันสิตาย คันสิไปล้างอาบน้ำแล้วมันเมื่อย มาเด้อทุกคนเด้อ ทะลงทะเลมีเบิด ครบครบ ขายดีไหมคะ โอ้ ผู้สาว เลิศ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 เนาะ เนาะ คนจะนั่งรูปไปได้ ไปแล้วค่ะ ว้าว พันทุกคน แคบไหมคะ จะนั่ง มีครบเบิดเลยทุกคน บรรยากาศยามเช้าของตลาดวาริน หอยแกะแล้ว หนัง เห็ด มีครบทุกคน ใครที่ว่างก็มาเลาะมาชมได้เลย ตลาดเช้าวารินนะครับ นี่ปลา นี่เลย นี่นี่ พอเจอต่อ ยามเช้าจ้ะทุกคน มีทุกยามเลย ยามบ่ายก็มี มีผักสดมาขายราคาส่งเด้อทุกคน อยู่ตลาดวารินเนาะ ว้าว พุ้นน่ะ ปลา แล้วเจอกันชั้นสองจ้ะทุกคน ข้าวปุ้นแซ่บ ข้าวปุ้นแซ่บ พี่น้อง ว้าว พุ้นน่ะ ขายดีบ่แม่ โอ้ ผมมาแต่เช้าเด้อมื้อนี้ เลิศเลิศ ไผไกลไปก็มาอุดหนุนแม่ได้เด้อจ้า มีข้าวปุ้น มีกะทิ ใช่ไหมเนาะ ก็มาแต่เช้าพุ้นบ่ เลิศค่ะ พุ้นน่ะ ขายดี ขายดียามเช้าทุกคน น้ำกะทิ ยูทูบคนนี้ แม่นนะ มาเมือบ้าน มาเมือเล่นบ้านบ่ บุญพุ้นแน่เนาะ ทุกคน มีกะทิ มีน้ำปลาพุ้นน่ะ ข้าวปุ้นแซ่บ ข้าวปุ้นแซ่บ ยายติ๋มจ้า วารินชำราบเด้อพี่น้อง มาอุดหนุนได้เด้อ ตลาดเช้าบรรยากาศ ขึ้นไปเทิงก่อนแม่ ขายน้ำก่อน แม่น ไป เจอกันชั้นสองทุกคน ทุกคน มาฮอดแล้วเด้อจ้า กำลังสิเก็บน้ำออกแต่ถัง ว้าว แช่เย็นถ่าพี่น้อง ชั้นสองคือเก่า กำลังเก็บเครื่องแช่ออกจากถังเลยพี่น้อง เอามาใส่โฟม แช่ถ่าเย็นๆจ้ะ สปอนเซอร์ M100 กาแฟ น้ำเปล่า น้ำโค้ก นะทุกคน พวกเราขากล่องมา ทุกคน ขออนุญาตเฮ็ดเวียกก่อนเด้อ เดี๋ยวสิถ่ายเอาให้เบิ่ง ทุกคน จัดฮ้านแล้วเด้อจ้าทุกคน ว้าว พุ้นน่ะ สปอนเซอร์ น้ำเปล่า กาแฟ M100 คาราบาวนะคะทุกคน แช่ถ่าลูกค้าเรียบร้อยแล้วทุกคน ที่สำคัญก็แม่นอันน้ำโค้กเนาะพี่น้อง กำลังสั่งน้ำแข็งมา แล้วก็น้ำเปล่า ขวดละ 5 บาทจ้ะทุกคน ขายอยู่ชั้นสองคือกับพี่น้อง อยู่บ่อนลานจอดรถเด้อพี่น้อง นี่เด้ เพราะว่าตอนบ่ายตอนเที่ยงทุกคนเขาก็สิมาจอดรถมอไซค์หรือว่ารถใหญ่อยู่เทิงนี่เนาะ ปูนาปูใจก็สินั่งขายน้ำให้แม่อยู่นี่เนาะ ฝากอุดหนุนนี่เด้อจ้า น้ำแข็งมาแล้วจ้า เดี๋ยวเราสิแช่น้ำแข็งก่อน เทน้ำแข็ง คน ว้าว หลังจากจัดร้านอิหยังเรียบร้อยเนาะ ปูนาปูใจก็นั่งถ่าลูกค้าจ้า ประมาณลูกค้าคนมาประมาณเที่ยงหรือบ่ายแหละทุกคน เพราะว่าเขาก็สิมาซื้อของอยู่ตลาดเนาะ นี่เด้ บ่อนลานจอดรถทุกคน เขาก็สิมาจอดซื้อของ ซื้อผัก ซื้อหมี่ แล้วก็ปูนาก็สิได้ขายน้ำเปล่า น้ำพวกทุกอย่างนี่แหละ น้ำขอกน้ำโค้ก ตอนนี้ก็นั่งถ่าแม่เนาะ แม่มา แม่ลาวมาก็ประมาณ 3 โมงเช้า 4 โมงหรือว่า 10 โมงนี่แหละ ก็สิมีบักเขือ บักแตงอิหยังนี่แหละมาขายทุกคน ว้าว นั่งเล่น นั่งเล่นถ่าจ้า นั่งถ่าลูกค้า กินกาแฟเย็นๆ ถ่าจ้า ตลาดวารินคือเก่าพี่น้อง จะได้ก็เป็นกำลังใจให้ฝั่งลาวเด้อ ได้ยินข่าวว่าน้ำแกงมา น้ำแกงท่วมเนาะทุกคนเนาะ สู้ๆ เด้อ เตรียมรับมือเด้อ ทางบ้านปูนาแหละเนาะ ห้วยเพ็กแน่ แล้วก็เขตจำปาสักนั่นแหละทุกคน เพราะว่าน้ำป่าไหลหลั่ง แล้วก็ถือว่าน้ำเขื่อนเนาะ เขาเจ้าสิปล่อยลงไปนะ เตรียมรับมือระมัดระวังเด้อทุกคน เป็นกำลังใจเด้อจ้า ปูนาปูใจก็ขายน้ำไปนำ เฮ็ดคลิปไปนำ จะได้ก็ฝากเป็นกำลังใจปูนาเด้อจ้า ฝากติดตามปูนาเด้อ อ่ะ คลิปนี้ก็บ่มีหยังหลาย ปูนาก็สิขายน้ำไปนำ รอถ่ายคลิปแต่ละบ่อนแต่ละจุดให้พ่อแม่พี่น้องได้เบิ่งได้ชมกันเนาะ คือยามเช้า คันมาแต่เช้าก็สิมาถ่ายตลาด คันเลิกงานเมือไว บางเทื่อก็สิไปรอตลาดนัด ถ่ายจุดนั้นจุดนี้ให้พ่อแม่พี่น้องได้เบิ่งเนาะ ฝั่งลาวหรือว่าฝั่งอุบลฝั่งไทยเนาะทุกคนเนาะ จ้า จังใดก็ฝากติดตามเด้อค่ะ ช่องยูทูบปูนาปูใจพาเลาะ แล้วก็ทางเฟซบุ๊กเด้อค่ะ แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย